লাইন ধরো, লাইন ধরো, লাইন ধরো। তো মুখর সিগারেট ফালাও, সিগারেট ইয়ে পড়ি দিব। দেখো, এখানে টেকা দিন, আমি বুঝলাম না। আসসালামু আলাইকুম। দেশ এবং দেশের বাইরে যে যেখান থেকে আমার দেখা, আপনাদের সবাইকে অসংখ্য ধন্যবাদ। প্রিয় ভিউয়ার্স, এই মুহূর্তে আমি আছি সিলেট, একটা পবিত্র জায়গা, খুব পবিত্র জায়গা, কিন্তু ষাট আউলিয়ার দেশ সিলেট। আর এখন আছি সেই একটা পুজো জায়গা, তাহলে আমাদের সিলেট শাহজালাল রহমতুল্লাহ আলাইহির মাজার, মাজারে আইছি, মাজার জিয়ারত করতে আইছি, লগে আইছি, আপনারা থাকবো, আপনারা দেখাইমু। সো আমরা বেশি বকবক করতাম না, বকবক না করে আমরা ভিতরে হামাই যাইমু। সো ভিউয়ার্স, এই মুহূর্তে আমরা মাজারের ভিতরে ঢুকি গেলাম। মাজারের ভিতরে ঢুকে মাজার যে বর্তমান যে পরিবেশ, সেই পরিবেশটা আমি দেখাই। মাজার কত মানুষ, দূর দূরান্ত কত মানুষ আইছইন না আইছইন, সবগুলা দেখাই। মাজারে কিতা কিতা আছে এখন, দেখা যায় মাছ দেখাইমু, কিছু কিছু বিভিন্ন জায়গা আছে, সেগুলা দেখাইমু, মানুষরে মাতাইমু। সো লগে থাকউক্কা, আপনারা দেখউক্কা। সো ভিউয়ার্স, আপনারা দেখরা যে কত মানুষ। আসলে প্রথমে যেটা আমরা দেখমু, এটা হলো আমরা কবুতর দেখমু। শাহজালাল রহমতুল্লাহ মাজারের যে প্রথম যে আকর্ষণ যে একটা কবুতর, সেই কবুতর আমরা দেখমু। আসলে কবুতর আমি এখন তো বড় হয়ে গেছি, প্রায় সময় সিলেট আওয়া হইলে, সিলেট সফর হইলে উঠি যাই বা কবুতর দেখে যাই। বাট আমি যখন ছোট আছলাম তখন আমার ফ্যামিলির লগে আইলে তখন একটা আলাদা মজা আছলো। তো ফ্যামিলি, আম্মা, আব্বা যারা আছলা, তখন তো আব্বা আছলা, আব্বার লগে আইলে আইতাম, এটা আলাদা একটা মজা আছলো, ভালো লাগতো। বাট এখন তো বড় হয়ে গেছি, প্রতিদিন আই। তারপরে চাইলাম যে আমি আপনারা দেখাই ভালো লাগে কবুতর। এবার আমি ভিডিও বানাই, এবার বেচারা আমারই ভিডিও করে, ঠিক আছে? বলে গিয়া, শাহজালাল মাজারও দেখ। বেচারা সালাম করলা, জানি না সালাম করা জায়েজ কি জায়েজ না, দেখ সালাম করা জায়েজ কি জায়েজ না, আপনারা কমেন্ট করবা। দেখো এখানে টেকা দিন, আমি বুঝলাম না। শুনছি। এখানো রান্নার জাগা, খানি বুনির জাগা এখানো। রান্দা হয় যারা আছইন, স্টাফ যারা আছইন, হিনি করলে ওখানো করা হয়। ওয়াও। ভিউয়ার্স, আমরা এখন দেখমু এনে মাজারো যে মাছ আছে, মাছ দেখমু, মাছো তারা কিছু খানি দিন, খানিগুলা দেখমু। সো আউক আমরা দেখি মাছ দেখা যায় কিনা। ভিউয়ার্স, আপনারা দেখরা গজার মাছ, দেখউক্কা। অনেক বড় অইছে গজার মাছ, আপনারা দেখরা। বিশাল বড় তো। আসলে পুকুরির মাঝখানে ঝর্ণার ব্যবস্থা করা অইছে, আপনারা দেখরা। আসলে ঝর্ণার ব্যবস্থা অইছে, খুব ভালা অইছে। তবে আরো একটা ভালা অয়, যদি ওই পুকুরের পানিটা কিছু পরিষ্কার রাখা হয়, তাহলে আরো ভালা হয়। কারণ দেখা গেছে মাছে অক্সিজেন নিতে অইলে কষ্ট হয়। যদি পানি ফ্রেশ থাকে, তাহলে অক্সিজেন নেওয়া যায়। পানি খুবই খারাপ, খুবই ময়লা পানিত। কোথা থেকে আসছেন? কোথা থেকে আসছেন? আসছি আমরা বানিয়াচং থানা। বানিয়াচং থেকে আসছেন? একা? না, আমি পরিবার নিয়ে? না, না, আমার বড় ভাই নিয়ে। আমরা ডাক্তারে। ডাক্তারে আসছেন তো, এখানে আসছেন দেখা করতে? আরো আসছেন না এই প্রথম? না, আসছে আরো, অনেক আইছে। অনেক আইছে। ও, দেখা যায়, দেখা যায়। কি দেখা দিবে? মাছ? এগুলা তালা কত করিবা? 20 টেকা তালা। প্রিয় ভিউয়ার্স, আমরা এখন যাইরাম সোনার কই মাগুর দেখাত, যেন সোনার কই মাগুর দেখা যায়। আমরা যাইরাম, দেখি কিতা করা, দেখা যায় কিনা। লগে থাকউক্কা, আর যদি আপনারা আমার চ্যানেল সাবস্ক্রাইব না করিয়া থাকইন, তাহলে অবশ্যই সাবস্ক্রাইব করউক্কা, আরো সুন্দর সুন্দর ভিডিও পাইবা। আসলে দেখউক্কা, টেকা তো অইছে ভিতরে, দেখরা। মাজারর ভিতরে প্রচুর টেকা ছিটাইল। এমনকি তালা মারো, বিভিন্ন তালা দেখা যায়, বিভিন্ন তালা দেওয়া। আরো ভিতরে যাই আমরা, আরো ভিতরে গেলেও দেখতাম পারমু। ফকিরের মেলা। লাইন ধরো, লাইন ধরো, লাইন ধরো। তোর মুখর সিগারেট ফালাও, সিগারেট ইয়ে পড়ি দিব। সিন্নি ফালাইও না, সিন্নি ফালাইও না, বাটি বাটিয়া দেও, বাটি সুন্দর বাটিয়া দেও। বাবা, খানা বেটা লও না কেনে? ওষুধ লও। ওষুধ লও, বাবা, খানা বেটা লও। ও মামু। হয়তো ইটা কিন্তু মাছ ফালানির। ইনো মাছ তারা ফালাইছে। গদা মাছর বাচ্চা তারা ফালাইছে। হ্যাঁ? হ্যাঁ। আসলে ভিউয়ার্স, বুঝলাম না কেন ভিডিও করা নিষেধ, কারণে ভিডিও করা যায় না, লোকে ভিডিও করা লাগে। সো ভিউয়ার্স, ভালা থাকুক্কা আপনারা সকল। আমরা শাহজালাল রহমতুল্লাহ মাজার থাকি বিদায় নিমু। তো আশা করি আপনারা আমার চ্যানেলর লগে থাকবা, like, comment, share, subscribe করিবা, পাশে থাকবা। আর আরো নতুন নতুন ভিডিও আইবো আপনারার লাগি সিলেট লইয়া। সো ভালা থাকো গাইস, কিন্তু ভিডিও এখান থাকি বিদায়। আসসালামু আলাইকুম। সালাম কর। আসসালামু আলাইকুম। Bye bye.